జయ శ్రీమన్నారాయణ. నేను ఇక్కడ సైట్ ఇన్ఛార్జిగా ఉన్నాను. రామానుజాచార్యుల వారిది విగ్రహము స్టాచ్యూ ఫ్యాబ్రికేషన్ వర్క్స్ చేస్తున్నాం మేము. దీనికి టోటల్గా 750 టన్నుల స్టీల్ కొన్నాము. ఇది స్ట్రక్చర్ 39 కాలంతో స్టార్ట్ అయ్యి ఫ్యాబ్రికేషను 4-5 లెవెల్లో ఎలివేషన్స్ అవి స్టార్ట్ అయ్యి దీనికి శాండ్ బ్లాస్టింగు, పెయింటింగు, ప్రైమరు, మిడిల్ కోటు, ఫైనల్ కోటు 3 కోట్స్ వేస్తాము. ఇలా 39 కాలంలో ఫ్యాబ్రికేట్ చేసిన తర్వాత సెకండ్ లెవెల్లో మళ్ళీ 22 కాలమ్స్ ఉన్నాయి. ఆ 22 కాలమ్స్ తర్వాత పైన ఇంకో 15 మీటర్ టు 22 మీటర్స్కి వేరే ఉంది. టోటల్గా ఇది 216 అడుగుల విగ్రహము. ఆ 20 కాలమ్స్ ఫ్యాబ్రికేషన్ చేసి ఎరక్షన్ కూడా పూర్తి చేయడం జరిగింది. ఇంకా బ్యాలెన్స్ కాలమ్స్ కూడా వితిన్ ఫిబ్రవరి 15కి బ్యాలెన్స్ 19 కాలమ్స్ ఫ్యాబ్రికేషన్ పూర్తి అవుతాయి. ఈ అవకాశం మాకు రావటము చాలా అదృష్టంగా భావిస్తున్నాము. జై శ్రీమన్నారాయణ.